শবে বরাত নাই কইয়া তো একটা আপনারার লগে লাগালাগি, হ্যাঁ? ও দেখলাম লন্ডন মসজিদ টসজিদ তালা মারি দিছে, বহুত মসজিদ তালা মারি দিছলা, শবে বরাত নাই। তো যাই হোক, আমরারেও তো আল্লায় রাখছে, খুলিছইন, বাধ্য অইয়া খুলিছইন, বুঝাইছি মানুষ। শবে বরাতর রাইত, শবে বরাত পায় না। শবে বরাত পাইবো কিলা? শবে বরাত অইলো ফার্সি শব্দ। শব মানি রাইত, বুঝছইন না? আরবি কিতাবো ইটা অইলো লাইলাতুন নিসফে মিন শাবান, শাবানর মধ্য রাইত, অর্থাৎ শাবান মাসর 14 তারিখর পরর রাইত, মানে 15 দিনর রাইত, বুঝছইন নি? তো আরবি কিতাবো ইটা অইলো শাবান মাসর মাজর রাইত, মানে 14 তারিখর দিন মারিয়া রাইত। এবং ইসলামী রাইত তো আয় আগে, চান্দর হিসাবে রাইত আয় আগে, দিন আয় পরে। লাইলাতুন নিসফে মিন শাবান, এও রাইতরে আল্লায় ফজিলত দিছইন। অন্যান্য রাইত শেষ রাত্রে আল্লায় দুনিয়ার আসমান থাকি ডাকইন, হাল মিন মুস্তাগফিরিন, আছো নি রে কেউ ইস্তেগফার করনেওয়ালা, মাফি চানেওয়ালা, মাফ করমু। অলা ডাকইন না নি আল্লায় প্রত্যেক রাইত, শেষ রাইত। কিন্তু বর্ণিত আছে যে এই লাইলাতুন নিসফে মিন শাবান যে শবে বরাতর রাইত, সূর্য অস্ত থাকি লইয়া ফজর পর্যন্ত আল্লায় ডাকইন। কউক্কা সুবহানাল্লাহ। না, শবে বরাতর উপরে তো আক্রমণ দিছইন না নি একটা, আছে না? ঠিকছে না তো, আপনারা করইন নি শবে বরাত? তিন কাম আমরা বিশেষ গুরুত্ব দিয়া করি। শবে বরাতো কবর জিয়ারত করি, করি না? আল্লার নবীয়ে কবর জিয়ারত করছইন ই রাইত। এবাদত করি, আল্লার নবীয়েও করছইন। তাইলে দুই। আর কিতা? দিনো আমরা রোজা রাখি। হাদিস শরীফো আছে, হযরত আলী রাদিয়াল্লাহু আনহু থাকি বর্ণিত, রাইত এবাদত করো, দিনো রোজা রাখো। কুনু ফরজ রোজা নায়, নফল রোজা। নায় নি? আর তো শিন্নি উন্নি করি। শিন্নি তো যেছা মাসো করলে, যেছা দিন করলে, কুনু বাধা নাই। বাধা তো নাই। তো শিন্নির মাঝে তারা আপত্তি করে বড় মারাত্মকভাবে। রুটি শিন্নি কেনে? তো আমি কই, দরবার করিও না, তারে কইও, রুটি শিন্নির উপরে যখন আপত্তি, কইও আখনি করিলে তো। আচ্ছা, না, না। শিন্নি করতা আপনে, যেছা শিন্নি করইন নিলে, হ্যাঁ? রুটি অউক আর ভাত আর গোস্ত অউক, আখনি অউক, না কিতা? এরপরে আসলে ই রাইত তো মানষে জাগিয়া এবাদত করইন, সারা রাইত এবাদত করইন। তো খাইতাও না নি, পেটো লাগে না নি? হ্যাঁ? এরলাগি মানষে শিন্নি উন্নি রান্ধিয়া মসজিদো পাঠাইন বলে। কত সময় বাদে বাদে শিন্নি আয়, মানষে খায়। ইটা তো পাপ অইবার তো কিচ্ছু না। মানষর খাওয়ানির তো কুনু গুনা না। একেবারে অযথা মাত কথা ইটা। তো ইটা আরবি ভাষায়, আরবি কিতাবো আছে লাইলাতুন নিসফে মিন শাবান, শাবানর মধ্যম রাইত। এবং ইটার ফজিলত কিতাবো আছে, ইটা কুনু অমূলক ব্যাপার নায়। আর ওই যে, যারা বয়স অই গেছে 70-80 বছর বয়স, আপনে কইবা না নি যে আপনারা আগে বড় বড় আলিম অকল দেখছইন আগে, এরাও তো শবে বরাতর রাইত এবাদত করছইন, দেখছইন নি? তো কুনু রাইতরে আল্লায় বড় মর্যাদা দিছইন, যেমন শবে কদরর রাইত আল্লায় কইন, "লাইলাতুল কদরি খায়রুম মিন আলফি শাহর।" শবে কদরর রাইত 1000 মাস থাকিয়া উত্তম। কউক্কা সুবহানাল্লাহ।